이거 저만 나오니까 걱정 안 하셔도 됩니다. 아, 네. 궁금한 거 먼저 여쭤보시겠어요? 일단 궁금한 네. 거는 제가 일단 1차를 지금 3번 봤는데 1차가 요번에 딱 세 번째. 네, 근데 3번 다 떨어졌거든요. 그래서 좀 문제가 있는 것 같아서 종합반을 알아보려고 왔습니다. 이제 저희가 그런 분들이 꽤 되세요. 단과로 공부를 하시다가 1년 했을 때 안 됐다. 내년에 한 번 더 하지 뭐. 근데 내년이 됐는데 점수대가 조금은 오르는데 뭐 예를 들어서 70 초반이다 70 중반 70 나와 72죠 뭐 요렇게 그래 뭐 올랐으니까 한 번만 더 단과 해보고 강사들도 좀 바꿔보고 책도 좀 바꿔봐서 내 스스로 하여튼 강사 바꿔서 단과 한 번 더 해보자 했다가 또 72점 이렇게 나왔을 때 종합반 되게 많이 오시거든요. 이게 단과로는 못 해먹겠다. 뭐 내가 그렇게 놀면서 한 것도 아닌데 왜 계속 점수대가 이러지라고 생각하는 분들이 많아요. 네. 예를 들면은 이런 조그만 차이의 정보인데 특허 올해 문제 같은 경우 사실 저희가 업계에서 2, 3년 전부터 논의가 되어 왔던 거거든요. 이게 변리사를 뽑을지 말지 보는 시험인데 변리사 하는 일을 그래도 좀 가르치고 이 사람 뽑아도 되겠다 이래야지 왜 이리 현학적인 거 해갖고 변리사 일할 때 뭐 별로 쓰지도 않는 거 이런 걸로 하는 게 시험이 말이 되냐 이런 지적들이 계속 있었어요. 그래서 실무 스타일의 문제들을 비중을 늘려야 된다. 이게 한 3년 전부터 있긴 있었는데 그게 올해 조금 더 그 산인공 측에서 출제위원께 얘기를 하신 것 같고 그리고 수업 시간에도 얘기했지만 교수님들이 지금 출제하실 만한 분들이 마땅히 별로 없으세요. 사실 이거는 뭐 동영상으로 더 얘기를 드릴 수는 없는데 그래서 현업에 있는 분들한테도 참여를 요청을 하거든요. 저도 메일을 받았고 네. 그런 실무가 분들도 이번에 좀 참여를 하신 것 같아요. 그래서 원래 존재하던 조문하고 판례를 자신이 느낀 바에 따라 문장을 변형을 시켰어요. 네, 근데 기본 강의에서는 그런 변형 문장을 당연히 안 하죠. 아마 베이스도 없는데 어디서 갑자기 뭐 조문을 오히려 조문 바꾸면 이제 큰일 난다고 하잖아요. 근데 단과로 하시는 분들은 보통 기본 강의, 판례 강의 정도 듣고 거기에 있는 제 기본서나 판례 노트나 조문 노트를 정말 열심히 외우고 뭐 허투루 할 수는 없으니까 하루에 14시간씩 공부하고 그 조문 표현 그대로, 판례 표현 그대로 숙지한 상태에서 시험장 갔는데 다 떨어진 거예요. 뭔 소린지 이게 뭐 사실 보지도 못한 지문이 나오고 왜냐면 변형을 시켜 놓으셨으니까 그런 분들이 나 이건 내가 할 길이 아닌가? 근데 또 옆에 친구 물어보니까 야 이거 특허 좀 너무 실무 스타일에 좀 지문도 길고 나는 생소했는데 너 잘 봤어? 나 다 맞았 이러니까 또 생각보다 이번에 특허가 한 개 이하로 틀린 분들이 되게 많거든요. 그러니까 작년하고 점수대가 좀 비슷한 것 같아요. 특허는 괜히 내가 이거는 도대체 어떻게 해야 되지라고 고민하는 분들이 이제 무조건 종합반 올 수밖에 없죠. 그럼 종합반은 뭐가 다른 거냐면 물론 종합반 강의하고 단과 강의하고 다른 강의는 아니에요. 우리가 뭐 수업을 하면은 거기 만약에 인원이 있으면 단과분도 올 수 있고 마감되면 못 오고 그 강의를 인강에 올리는 건 맞는데 제가 이런 실무적인 얘기들을 기본 강의나 판례 강의 말고 뭐 조문특 강의나 아니 심사기준 강의나 최종 정리나 문제풀이나 이런 데서 제가 실무가다 보니까 실무적인 얘기들을 조금씩 드리거든요. 그리고 기출을 분석하면 어떻게든 틀리게 만들려는 노력하에 지엽적인 문제를 출제하는 거를 저는 분석을 다 했으니까 혹시 문제가 좀 지저분하게 나온다면 이런 식으로 여기서 나올 수도 있다를 지나가면서 말씀을 드려요. 근데 단과분들은 기본 강의 듣고 무슨 뭐 조문특강 또 듣고 심사기준 또 듣고 최종 정리 또 듣고 이게 부담되거든요. 그리고 그렇게 들을 거면 당연히 종합반 왔을 거고 그러다 보니까 기본 강의에서는 하지 않았던 응용 상황들 이거를 들었냐 안 들었냐에 따라서 체감 난이도가 많이 달랐을 거다. 그 차이인 것 같아요. 그래서 올해 시험이 작년보다는 조금 난이도가 올라가서 걱정들을 하시고 또 요즘에는 사실 다들 열심히 하시기 때문에 내가 놀면서 공부한 것도 아닌데 이걸 어떻게 해야 되지? 근데 남들도 다 못 봤으면 상관없는데 또 잘 본 애들은 있고 어떻게 해야 되지?
그 고민의 종착지는 뭐 어쩔 수 없이 저도 제가 봐도 종합반 아니고 없는 것 같아요. 네. 그게 특허도 그렇고 민법도 똑같아요. 민법을 자꾸 어떤 분이 쉽게 가르치면 수험생분들 좋아하거든요. 예를 들어서 기본 강의 하는데 야 이거 짧은 거 내 것만 해. 내 강의 들으면 돼. 내 강의 다 쉽다고 하잖아 다른 친구들. 이거 해야지 이렇게 하는 강의들이 있단 말이에요. 그거 하신 분들 지금 난리 났잖아요. 그 책으로 다 외웠다고 표현들을 해요. 그 책으로 다 외웠는데 내가 민법 문제 풀 수가 없다. 이게 강사님만 좋은 강의. 뭐 다른 식으로 표현하면 강사님이 돈 버는 강의인 거죠. 그러니까 수험생분들은 기본 강의를 왔을 때 입문자분께서 어렵지 않네? 이러면 그 강사님이 좋다고 생각해요. 근데 진정성이 없는 거거든요, 그거는. 시험에 나오는 내용들이 이쪽이라면 이쪽을 처음부터 얘기하면 당연히 어려워하고 어려워하면 강사가 못됐다라고 수험생분들이 인식하는 걸 강의업계 오래된 분들은 다 알아요. 그래서 시험에 나오지도 않는 쉬운 걸 정리하고 일반화의 오류를 통해서 뭔가 깔끔해 보이게 정리하고 이렇게 하는 법과목 강사님들이 있고 민법에도 있는데 다 틀렸잖아요, 이건. 그런 것도 그러면 뭐냐? 강의 바꾸면 되냐? 이렇게 만약에 사례형으로 나오게 되면 강의 바꾸는 거는 좀 한계가 있고요. 계속 그 강사님이 지나가면서 말하는 상황들에 대한 보충적 정보가 필요할 것 같아요. 그래서 이런 스타일이 아니라면은 종합반이 고민이 뭐 좀 덜 될 수 있겠지만 내년에 어떻게 될지 모르잖아요. 이런 스타일로 또 나온다면은 이건 종합반 와서 정보의 불균형은 없는 상태에서 당연히 단가보다는 종합반이 분명히 정보의 균형이 달라요. 더 주는 게 있을 거예요. 그 상태에서 내가 올해 아니면 깔끔하게 포기한다 이런 식으로 하는 게 이번 시험 보면서도 저도 느낀 바긴 해요. 그리고 자연과학 같은 경우도 난이도가 만약에 올라갈 거면 어쩔 수가 없어요. 저희 강사님들이 뭐 아시겠지만 미트리트 피트에서 대형 강사님들이세요. 그러면 어쩔 수 없이 그분들 기존에 미트리트 피트에서 하시던 내용들로 이제는 또 올라갈 수밖에 없어요. 근데 지금 이 변리사 학원가에는 그쪽 대형 강사님이 저희밖에 없으니까 다른 분들은 변리사 학원가에서만 하셨던 분들이니까 자관은 또 저희한테 의존할 수밖에 없는. 만약에 이런 식으로 계속 출제가 되신다면, 왜냐하면 문제가 어렵게 나왔는데 아니 또 신기하게 75점 넘은 친구들이 또 있으니까. 특히 작년에도 제가 그렇게 쉽다고 말씀들 안 했거든요. 80점 다 넘어버리잖아요. 자관만. 그러니까 이게 앞으로 제가 봤을 때 좀 하여튼 산인공에서는 고민할 수밖에 없어요. 지금 점수가 너무 올라왔어요. 이거 지금 물가하고 금리하고 비슷한 상황인데 점수 폭이 너무 올라와서 산인공 입장에서는 이게 부담돼요. 600명 줄 세우기가 좀 부담이 돼요. 낮춰야 돼. 낮추려고 그 출시자께 말씀들 좀 해요. 특허는 이게 3, 4년 전부터 나왔어요. 그래서 특허는 그 1, 2, 3, 4, 5로 안 하고 다음 중 맞는 게 몇 개인지 고르시오. 한 개, 두 개, 세 개 이런 것도 일부러 내고요. 그게 요청이 간 거예요. 그 작업이 지금 계속 그 추세가 지금 계속되고 있어요. 그럼 이런 추세에서는 난이도 올라갈 수밖에 없고 그 난이도에 맞추려면은 이제는 단가로는 한계가 더 있을 수밖에 없는. 제가 종합반 설명하면 이런 말씀도 드리는데 저 공부할 때만 하더라도 종합반이란 건 없었어요. 종합반 제가 만들었으니까. 그때는 시행착오 겪고 그래도 상관이 없었어요. 점수대가 낮았고 다들 암묵적 동의하에 그냥 찍어서 대충 1차 합격하면 2차부터 본격적으로 하자 이런 게 되었기 때문에 지금은 안 돼요. 지금은 뭐 직장인분들도 너무 많고요. 그 진정성 있게 공부하는 분들이 많아져서 찍는 게 무슨 소리야 말이 안 된다 이런 상태에서 베이스를 시작하기 때문에 다들 열심히 하고 열심히 하는데 그 열심히 했을 때의 폭을 또 산인공이 낮추려고 하고 그러다 보니까 학원가는 업그레이드를 될 수밖에 없고 그 상태에서는 최고의 업그레이드된 건 종합반이니까 그런 상황이 될 수밖에 없어요. 특히 뭐 좀 약했던 과목이나 이런 거 좀 고민되는 거 있으셨어요? 일단은 제가 원래 9월부터 시작을 해서 작년 9월? 아니요 제재장 그렇죠. 3년 차. 3년 그러니까 70점을 맞고 괜찮네 하고 이제 2차를 그냥 계속 저 혼자 공부를 했거든요.
그래서 두 번째 봤더니 이제 80점을 맞았어요. 그래서 아쉬웠네 두 번째가. 근데 사실 두 번째는 이제 10월부터 했는데 그런데도 그 점수 나오니까 자신감도 사실 네네. 있을 수밖에 없었구만. 근데 어쨌든 이번에는 그래도 확실하게 합격을 하자 해서 8월부터 이제 저 혼자 그냥 독학으로 그것도 진짜 좀 열심히 늦는데 8월도. 근데 사실 그 전에 그러니까 10월부터 했는데 80점이었으니까 그런 8월부터 좀 생각을 빡세게 했었죠. 네. 그렇게 했는데 지금 사실 제가 67.5가 나와요. 자연과학도 항상 80점을 넘었었는데 이번에 다 찍어서 거의 47.5점이 나오고 그래서 일단은 저 혼자 공부하는 건 이제 더 이상 아닌 것 같고 그래서 일단 네. 정확하게 제가 비슷한 상황을 어제도 전화로 상담을 좀 1시간 동안 한 분이 있는데요. 그 딱 우려하는 체크 포인트가 또 그게 있어요. 뭐 예를 들어서 특허를 예를 들면 특허 수업이 저 말고 다른 선생님들 수업이 완전히 달라요. 저는 조문과 판례의 그 워딩 그대로를 수업을 하는데 다른 분들은 기본서라는 책으로 수업을 한단 말이에요. 근데 그 기본서라는 책은 조문과 판례를 워딩을 자기 입맛에 맞게 변형을 한 거고요. 변형 과정에 오류도 많이 있고요. 근데 그런 책으로 공부한 분들 중에서도 물론 특허 거의 다 제 걸 듣긴 하지만 그런 분들 중에서도 예를 들어 스코어가 하나 틀렸어요. 되게 잘 본 거잖아요. 그러면은 당연히 예를 들어 저한테 상담이 오면 그건 2차 가셔야죠. 하나 틀렸는데 너무 잘하신 거잖아요. 이건 제가 봤을 때 올해 문제 그 실용시험 문제 잘못된 거거든요. 전문 심리요. 이거 완전 문제 잘못되고 이런 것도 있었는데 어떻게 하나밖에 안 틀리셨어요? 자기 이렇게 자기 어떻게 풀었는지 얘기를 하시더라고요. 야, 그거 맞는 소리신데 잘하셨는데. 근데 딱 하나 걱정되는 거. 이게 혹시 이 정도 난이도에서는 어떻게 공부를 하든, 그러니까 정석대로 공부를 하던 좀 잘못된 오류가 있지만 뭐가 될 것 같은 공부를 했던 이 정도 난이도에서는 그게 구분이 안 돼요. 근데 이게 조금만 올라가거나 조금만 취지를 응용한 응용 문제가 나와버리면 다 무너져요. 기본기가 안 돼 있으면 기본적인 문제는 남들하고 비슷한 점수가 나오는데 그게 아니라 조금 난이도가 바뀌거나 이렇게 되면 다 무너지는. 그래서 예를 들어서 뭐 요번에 제가 특허 하나밖에 안 틀려 그러면 저는 2차 가라고 하는데 그런 친구도 2차 갔다가 내년에 또 해봤더니 특허를 5개 틀려버린 거야. 그런 상황이 나오는 경우가 있어요. 그게 베이스가 찬찬히 돼서 좋은 점수가 나온 건지 아니면 베이스는 없었지만 어떻게 내가 사고하다 보니까 저는 이것도 어떻게 보면 운이라고 생각하거든요. 어떻게 사고하다 보니까 상고 연산 과정 좀 특이하긴 한데 틀린 점은 없는데 그래서 다 맞았어. 이런 경우면 무너질 수가 있는 거예요. 이게 지금 혹시나 내가 처음에 했을 때 70, 그 다음 80 점수 쭉쭉 올랐으니까 내 공부법에 문제가 없는구나 했다가 우르르 무너진 경우면 기본기도 한번 고민은 해야 되는 상황일 수도 있는 거고. 그런 분들도 간혹 계시긴 하니까. 물론 문제 없이 진짜로 잘 푸신 분들도 있고. 그래서 혹시 그럼 종합반에 그러니까 저 같은 사람들이 지금 혹시 많이 있나요? 저희가 1월부터 모집을 시작을 했는데 1월부터 이제 2월 18일 시험 보기 전까지는 당연히 초시분들이 많이 들어오셨고요. 그때 5, 60분 정도 들어오셨고 지금 2월 18일 끝나고 어제도 설명회를 했었어요. 1차 설명하고 2차 종합반 설명회도 했었는데 이제 어제부터가 비슷한 분들이 들어오시죠. 그러니까 1차를 한 번, 두 번, 세 번 이상 보셨던 분들. 사실 뭐 작년이나 재작년에도 마찬가지인데 1차 시험 끝나고 나면은 1차를 좀 많이 보셨던 분들이 되게 많이 들어오세요. 왜냐면은 똑같은 다 비슷한 생각들이세요. 그 단과로에서는 내가 열심히 했는데도 점수가 이 모양인 건 난 방법을 못 찾겠다. 그냥 내가 이제는 무슨 방법이 있는지 고민할 게 아니고 학원에서 정해진 시스템이 있다니까 그걸로 가버려야겠다 이런 생각들 다 하시거든요. 그런 분들이 제가 대충 이렇게 추세를 보면 100분 중에 한 30분 정도는 그래서 저희 1차 종합반 오시면 1차 종합반이 2차 강의도 제공을 드려요. 100분 중에 30분 정도는 1차를 좀 몇 번 보신 분들이거든요. 그분들은 3월에 하는 기본 강의는 할 필요가 없어요. 나중에 제 특허로 하자면 주문 특강부터 오거나 아니면은 판례 강의에 와서 제가 중간중간 수업 중에 드리는 실무적인 감각들 이런 거를 좀 보충하는 식으로 오고 그 전까지는 2차를 가세요. 저희가 3월에 1차 종합반도 시작하고 2차
종합반도 시작을 하는데 1차 종합반 분들께 2차 현장이건 인강이건 다 특허 상품을 제공을 해드리니까 민소도 할인도 제공을 해드리고 그래서 딱 봤을 때 기본 강의 오시면 아세요. 나중에 특허는 종특강이나 판례강의 오세요. 이렇게 상담을 좀 해서 네네. 초반에는 2차 가세요. 작년에도 그렇게 했던 분들이 한 30분, 100분 중에 많아요. 그리고 대신 이제 자가가 좀 약하시면 민소보다는 2차 특허 상표까지 하시고 자과하는 게 좋겠습니다. 이렇게 말씀드리고요. 요번에도 느끼셨겠지만 당연히 고득점 80점 이상은 민법이나 산재에서 나오는 게 맞는데요. 합격 당락은 자과에서 나오는 게 맞아요. 민법이나 산재는 점수대가 다들 좀 비슷비슷해요. 네. 자가가 점수 폭이 되게 틀려요. 네. 근데 내가 뭐 밸류 살려는데 이렇게 뭐 과학만 공부해야 돼? 어쩔 수 없어. 지금 트렌드가 이렇게 되고 자가 자꾸 피트급으로 이렇게 올리고 자꾸 하니까 조금 미리 시작하면 좋긴 해요. 그래서 완전 자신 있다고 민소 특허 상표, 조금 자가가 자신 없다 특허 상표 하면서 1차 종합반 중에서 이제 자과를 1차 종합반 프로그램 중에 민법 특허 기본 강의는 2차로 대체하고 전형이 자과하거든요. 자과만 들어오는 거죠. 그거는 우리는 다 제공을 해드리니까. 그러니까 그렇게 하이브리드로 우리는 그렇게 해드려요. 그래서 우리가 상담을 어떻게 하냐면 1차를 처음 보신 분은 제가 점수를 좀 여쭤봐요. 여쭤봤는데 뭐 70점 넘었다. 2차 다녀오세요. 근데 1차를 2번, 3번 이상 하신 분들은 그냥 2차 다녀오세요. 그래서 그분들은 하이브리드로 2차 특허 상품 바로 2차 강의로 가고요. 바로 주말에 2차 GS로 가라고 해요. GS 가면 쓸만 하나도 없거든요. 그냥 가서 쓰는 거예요. 그렇게 하는 거니까 원래. 그리고 민소 하실래요, 자가 하실래요 상담을 통해서 자가 하셨으면 좋겠는데 자가만 1차고 이렇게 오시고 그 다음 유형은 좀 욕심 있는 분들 그게 우리 종합반 친구들은 모여 있다 보니까 흐름을 타요. 작년 친구들, 그러니까 요번에 시험 본 친구들이 되게 흐름을 탔는데 1차 초시 진입한 친구들이 2차를 같이 하려고 하더라고요. 저는 1차를 우리 종합반 안에 하여튼 섞여 있으니까 이 분위기를 타요. 어떤 분들은 2차 수업 가고 있어요. 나는 입문자인데도 왜 쟤네들만 2차 가고 있지? 이게 흐름이 생겨버리더라고. 근데 유독 작년이 좀 그게 컸어요. 그래서 1차 하고 근데 2차를 가려면 특허 같은 경우는 판례가 끝나야 되거든요. 그게 한 8월쯤 끝나요. 갑자기 그것도 2차 가시더라고. 우리 하여튼 강의는 제공을 드리니까 이런 유형도 있고 하이브리드 하는 분들이 유독 작년에 많았는데 1차 좀 하시다 오는 분들은 제가 아예 적극적으로 하이브리드 하라고 제안을 드리고요. 그래서 2차를 주는 걸로 만들어놨고 대신 저희는 5월부터 시험을 봐요. 5월부터 1차 시험은 다 보셔야죠. 그래서 저희가 그 모의고사가 종합반만 보는 게 아니라 일반인 분들도 오는데 5월부터 막 9시험 나오고 괴물들 있거든요. 그분들은 당연히 1차 몇 번 하신 분들이에요. 그거 와서는 점수가 좀 나오고 있으시긴 해야죠. 그러면서 2차 달리고. 이번에 거의 6월부터 계속 봤는데 전 계속 그냥 70점대였어요. 근데 9시험 나온 친구들 있잖아요. 이제는 올해는 이제 9시험으로 이제 딱 주인공 되셔야죠. 그러면 만약에 뭐 예를 들어서 오늘 하게 되면 뭐 바로 종합반으로 투입이 되는 건가요? 저희가 1차 종합반 OT가 이번 주에 정해져 있어요. OT하고 3월부터 수업이 시작인데 이제 사전 등록하면은 인강을 제공을 드려요. 그래서 1월에 사전 등록하신 분들이나 2월 초에 사전 등록하신 분들은 다 입문자분들이셔서 제가 처음 입문할 때 민법은 재밌어 합니다. 근데 특허하고 물리화학 중에 약한 과목을 좀 어려워하시니까 이거 나중에 종합반 저희 강의를 또 계속 들을 수 있거든요. 종합반 친구들 중에는 제가 상담하면서 강의 한번 더 들으라고 하는 경우도 있으니까 미리 한번 듣고 오세요. 근데 필기나 책은 사지 마시고 책은 새로 나오니까 그렇게 좀 말씀을 드렸는데 지금은 2월 말이어서 별 시간이 없어서 원하시면은 강의는 다 제공이 돼요. 한번 들을 수는 있는데 뭐 시간이 지금은 좀 애매하긴 한데 한다면은 글쎄요 뭐 1차 판례 정도 간단히 좀 보고 3월부터 2차 기본 강의 가는 식으로 그리고 주말에는 2차 GS 가는 식으로 그렇게 GS도 시작하면 그러면 거기 포함이 가야죠. 가셔야죠. 2차 하실 거면 GS까지 가야 돼요. 가서 쓸 말이 하나도 없어요. 가서 그 현장에 있는 거 자체가 업그레이드예요. 그럼 민소는 혹시 할인이 얼마나? 민소는? 민소? 그거는 이제 그 우리 별사스쿨 카톡 채널 있잖아요. 거기다 여쭤보시면 저희가 행정적인 거 잘 몰랐고 바로 일단 시간 내주세요.
아유 이거 뭐 초콜릿을 이렇게 감사합니다. 그래서 네. 아쉬워요. 보고 있으면 아쉬운 게 시험이라는 거는 전 그렇게 생각하거든요. 수능도 그래서 그래 문제가 된 거고 공정하게 정보를 주고요. 거기서 노력의 순서에 따라서 줄 세우게 하는 게 전 맞다. 근데 올해같이 이 사례형 실무형이 나오면 공정한 정보 자체가 전달이 안 된 거예요. 예를 들어서 특허 같은 경우는 뭐 다들 아시지만 실무하는 강사 제가 유일해요. 그러면 다른 수업 혹시라도 들으신 분들은 실무적 얘기를 들을 수가 없는데 그럼 정보의 비대칭이 벌써 생겨버리잖아요. 네. 그분들은 14시간, 15시간 공부를 해도 점수가 원하는 대로 안 나오고 심지어 내가 갈 길은 아닌가라는 착각을 하게 하는 이런 시험 제도가 과연 맞는가 아쉬움 되게 많아요. 특히 자가요. 자가를 정확하게 범위를 안 주시잖아요. 네. 지금 대놓고 몇 년 전부터 저 화학 문제 유기화학 내는 게 당연하다는 식으로 됐는데 우리가 자가라고 하면 일반적인 식이 교양 과목인 일반 그 수준이었지 유기는 전공 과목이란 말이에요. 그게 왜 나오는 게 당연하게 됐는지도 이해가 안 돼요. 시험 범위 자체를 유기화학이라고 주지도 않았는데 이런 부분들, 이런 정보의 비대칭들이 좀 아쉬워. 그리고 이것 때문에 좌절하고 자신을 탓하는, 자신은 열심히 했는데도 자신을 탓하는 이런 게 좀 안타깝게 하네요. 그럼 일단 만약에 제가 그 등록을 하게 되면 그러니까 저랑 비슷한 사람들 혹시 이렇게 묶어 또 주시나요? 그래 저희가 1차 종합반 100분이면 조를 6분에서 7분씩 한 조를 만들어 드려요. 네. 그걸 OT 때 이제 성함, 나이, 공부 연수 이렇게 그리고 성별 받을 거거든요. 네. 비슷한 분들로 좀 묶어드려요. 공부 연수 좀 비슷한 분들은 묶어드리고 네네. 그래야 그분들끼리 이게 정보의 비대칭이라는 게 종합반에 오면 당연히 단가보다 정보가 되게 많아요. 저희가 단체 카톡방을 만들어서 거기도 수시로 뿌려드리고 이 수업 들으세요, 이 수업 들으세요 해드리고 상담도 주기적으로 하고 하니까 많은데도 거기서도 놓치는 경우가 있더라고요. 그러니까 예를 들어서 1차 종합반분 중에서 2차 수업을 가셔야 되는 분들은 대다수의 1차 종합반 친구들하고 우르르 갈 게 아니라 다른 수업 가야 돼요. 예를 들어서 공간은 저희가 1차 수업이고요. 네. 2차 수업은 별관에서 하거든요. 네. 그럼 별관으로 가야 되는데 나 어디로 가야 돼? 이것도 깜빡깜빡 하시더라고. 그래서 우리가 조를 만들어 들어서 조를 만드는 게 서로 간에 스터디도 하는데 조원들을 비슷한 분들은 모여들어서 야 너 왜 수업 안 오냐? 이런 것도 체크할 수 있게 그런 의미로도 조를 짜드려가지고 거기서도 이제 소통하시고 비슷한 고민하게 최대한 저희가 모아드릴 거예요. 근데 저희가 정보를 딱 요 정도만 받아서 너무 상세하게 받으면 또 기분 나쁠 수도 있고 해갖고 그래서 저희가 딱 직감적으로 그냥 물론 요즘에 마스크 써갖고 직감적으로 느끼는 것도 없긴 한데 그냥 이분들 이렇게 해드리면 대충 맞았었어요. 조를 이렇게 짜드리고. 좀 개인적인 질문인데 제가 나이가 좀 많거든요. 지금 회사를 다니다가 와서 30대 중반 이상인 분들도 혹시 많이 계시나요? 저희 직장이 많으세요. 저희가 그 초시 진입하신 분들 중에 직장이 꽤 많으세요. 그래서 지금 등록하신 분들 중에 30대 초반, 중반, 후반까지는 아직 제가 상담 못 해봤는데 초반, 중반은 꽤 되세요. 그리고 매년 저희가 종합반이 생각보다 22, 23 친구들도 당연히 있는데 그 친구들이 더 많지는 않고요. 저희는 20대 후반에서 30대 초중반이 더 많아요. 항상. 왜냐하면 다들 비슷한 생각이 있어요. 처음엔 당연히 단가로 시작을 하세요. 근데 나는 단가로 시작도 불안하고 특히 직장인분들 난 이거에 정말 진심이다. 그럼 단가로 하면서 시행착오 겪고 이럴 게 아니라 그냥 시스템 주는 대로 하고 그리고 그 시스템에 따른 고득점자들 나온다니까 난 그냥 거기서 내가 받아들일지 말지 의지 싸움만 하겠다. 내가 뭐 더 합리적인 과정, 강사님 선택 이거 필요 없이 이게 직장인분들이나 이런 분들이 더 강렬하게 있고요. 그러니까 절박함, 그 다음에 1차 몇 번 하신 분들도 절박함 있는 분들이 최종 코스가 종합반이기 때문에 딴 데 갈 수가 없어요. 절박한 분들은 단과를 할 수가 없어요. 그래서 저희 나이대가 있어요. 그런 분들이 모이기 때문에 입문자분들도 나이대가 좀 있으시고요. 1차 몇 번 하신 분들도 나이대가 좀 있으시고 어린 친구들은 좀 단과로 가는데 물론 진지한 친구들은 저희 종합반 오고요. 그렇지 않고 그냥 오래 좀 하다가 안 되는 내내도 좀 하다가 당연히 이런 친구들도 있어요. 어린 친구들 중에는 그런 친구들은 단가로 하죠. 알겠습니다.
저희는 나이대가 꽤 있어요. 그렇구나. 그 진심이고 다들. 좀 위안이 되네요. 네, 막 예를 들어서 뭐 왔는데 막 21살 어린 친구하고 하고 있으면 얘하고 입맛도 안 맞는데 같이 무슨 밥 먹으러 갈까? 왜냐면 저희 조원끼리 같이 밥 먹고 하니까 네. 그러면은 좀 재미가 없죠. 네. 근데 좀 고민 나누고 할 수 있는 연령대로 최대한. 네. 근데 또 그게 있어요. 같은 조끼리도 잘 모이시는데 당연히 다른 조에 있는 분하고 나하고 더 많은 친구들도 있거든요. 100명이나 되니까. 네. 그래서 저희가 종합반 분들 자기소개 시간 한번 가져요. 그때 공개적으로 나이 좀 이렇게 나이를 일단 알아야 친해지니까. 네. 그렇게 해서 하반기 가면 자기 조원만이 아니라 자기하고 또 맞는 친구하고 같이 이렇게 고민 상담 많이 하시더라고요. 아, 네. 그게 또 단체가 함께 있는 거에 장점이기 때문에. 매력 있는 것 같아요. 네. 지금 이렇게 단체로 공부하는 곳은 저희밖에 없어요. 이렇게 하려면은 대학교 변시반에 가야 되는데 요즘에 변시반도 코로나 이후로는 운영을 적극적으로 안 하는 걸로 알고 있어서 네. 거의 이 시험 준비하면서 이렇게 단체가 모이는 데는 저희가 유일해요. 시설도 훨씬 시설이 저도 공부를 했으니까 저희 학원이 유일하게 변리사가 운영을 하니까 공부할 때 그 느낌을 있잖아요. 네. 근데 너무 갑갑하고 그러면은 공부 자체도 힘든데 그냥 괴롭더라고요. 괴로워서 제가 인테리어는 신경을 좀 되게 많이 썼어요. 되게 많이 써서 종합반 상담회를 하면 제가 이렇게 이제 상담 영상도 찍고 또 설명회 영상은 다 유튜브에 올려요. 그래서 내용적인 거는 유튜브로도 보실 수 있는데 그래도 한 번쯤은 오셔라라고 하는 게 시설물 보시고 내가 그래도 1년 동안 진짜 젊은 애들은 코피 터지게 하거든요. 예를 들어서 우스갯소리로 하는데 월말 모의고사 보기 전에 한 2, 3일만 밤새서 공부하는 친구들이 있어요. 코피 터지고 그렇게 있을 공간인데 한번 보셔라. 그리고 제가 여자 화장실은 신경 좀 많이 썼거든요. 화장실도 오래 있을 곳이 화장실이 또 중요하니까 한번 보시고 가시라. 그 일부러 갈 때 꽂아놓은 거예요. 갈 때 애들이 지금 다 앉아갖고 여기 좀 많이 없어졌는데 그러니까 처음 봤을 때보다 따분하지 않게 하고 싶었어요. 그러니까 학원 느낌이 안 나게 하고 싶었어요. 네. 미는 제가 되게 좋아하는 나무거든요. 저것도 지금 요번 애들이 부셔놨는데 나무 꽂아놨는데 저거 제가 되게 아끼는 나무예요. 따분하지 않게. 네. 일단 여기로 마음이 좀 기운 것 네, 같긴 한데 혹시 뭐 시설물이나 이런 것도 좀 볼 수 있나요? 투어 예, 그럼 이거 일단 영상 여기까지 하고. 네.